އައްސަލާމު ޢަލައިކުމް. ފުވައްމުލައް ސިޓީ ކައުންސިލް އިންޓަ އޮފީސް ބެޑްމިންޓަން މުބާރާތުގެ ތިންވަނަ މެޗަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. މި މެޗްގަ ބައްދަލުކުރަނީ ކްލަބް ވެމްކޯ އަދި ފެނަކަ ފުވައްމުލައް. މި މެޗް ޝަރަފްވެރިކޮށްދެއްވާ ކުޅުންތެރިންނާ ސަލާން ކޮށްދެއްވުން އެދި ފުވައްމުލައް ސިޓީ ކައުންސިލް ކައުންސިލާ ހަދީޖާ މޫސާގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ ކައުންސިލާ. މިދަންނަވާ ކުޅުންތެރިން އެސެމްބްލީ ޕޮއިންޓަށް ހާޒިރުވުން އެދެން. ވިސާލް އަޙްމަދު، އާފާޤް ޢަލީ، ކްލަބް ވެމްކޯ، ޢަލީ މަސީޙް، ޙުސެން އަޙްމަދު ޙުސެން، ފެނަކަ ފުވައްމުލައް. ތި ކޮންމެ ދުވަހަކު ނަގަން ޖެހޭ އެއްޗެއް. އޭ؟ މި ޖައްސަނީ. އޯކޭ. މައްސަލަ. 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 ބަރާބަރު. މެޓު މައްތެ މި ގޭން މީނެ. 2, 3. އަބްދުﷲ ނާސިރު އަޙްމަދު، ހަޔާތް ދިޔާނާ.